హాయ్ ఫ్రెండ్స్, సైన్స్ ప్రాజెక్ట్ ఛానల్కు స్వాగతం అండి. ఈరోజు వీడియోలో మనం మల్టీమీటర్ ఒకసారి డ్యామేజ్ అవ్వడం వల్ల కానీ లేదా బ్యాటరీ అయిపోవడం వల్ల కానీ పనిచేయదు. ఒకసారి మీరు చూడండి. మనకు వోల్టేజ్ ఏమి చూపించట్లేదు. ఎల్సిడి అయితే ఎంటీగా చూపిస్తుంది. ఇటువంటిప్పుడు మనం ముందుగా బ్యాటరీని అయితే రీప్లేస్ చేయవలసి ఉంటుంది. సో మనం బ్యాటరీని రీప్లేస్ చేయాలంటే స్క్రూ డ్రైవర్తో బ్యాక్ సైడ్ ఉన్న 2 స్క్రూలను మనం ఓపెన్ చేయాలి. మనకు మెయిన్గా వచ్చే కంప్లైంట్ ఏంటంటే ఎక్కువగా ఇదే జరుగుతూ ఉంటుంది. బ్యాటరీ అయిపోవడం వల్ల వస్తుంటుంది. లేదంటే ఓవర్ లోడ్ పెట్టి మనం ఏసీ వోల్ట్స్ని పెట్టి డీసీ సెలెక్ట్ చేసుకున్నప్పుడు కూడా మనకు ఈ మల్టీమీటర్ అయితే పాడవుతూ ఉంటుంది. మనకు మల్టీమీటర్లో ఈ విధంగా డోర్ ఓపెన్ అయిన తర్వాత సర్క్యూట్ ఇలా ఉంటుంది. మన ప్రాపర్ సర్క్యూట్ అయితే ఈ విధంగా ఉంటుంది. సో మనకు బ్యాటరీ అయితే ముందుగా రీప్లేస్ అయితే చేద్దాం. సో ఒకవేళ బ్యాటరీ చెక్ చేయాలంటే వేరే మల్టీమీటర్ మీద మనం చెక్ చేసి అయితే చూడవచ్చు. లేదా ఒక ఎల్ఈడిని యూజ్ చేసి మనం ఒకసారి అయితే దీన్ని చెక్ చేయొచ్చు. సో ఎల్ఈడిని అయితే ఎటువంటి రిజిస్టర్ లేకుండా డైరెక్ట్గా అయితే కనెక్ట్ చేశాను. అయినా కానీ దీనికి ఎటువంటి వెలుతురు అయితే రాలేదు. సో మనకు బ్యాటరీ అయితే పాడైపోయింది అనుకోవచ్చు. సో మనం ఇంకొక బ్యాటరీని అయితే రీప్లేస్ చేసేటప్పుడు చూడండి, మనకి ఇక్కడ ప్లస్ మైనస్ అని చెప్పి చూపిస్తూ ఉంటారు. అదేవిధంగా మనకు బ్యాటరీ కూడా ఒక పక్క ప్లస్ రెండవ పక్క మైనస్ అని ఉంటాయి. ఈ 2 సింబల్స్ని చూసుకుని మనం మైనస్ ఉన్న వైపున మైనస్ ఉండే విధంగా కలపండి. కలిపిన తర్వాత మనం ఒకసారి చెక్ చేద్దాం. చూడండి, మనకు ఆటోమేటిక్గా అయితే మనకు మల్టీమీటర్ అయితే పనిచేస్తుంది. సో ఈ విధంగా మనం ఫస్ట్ ఎయిడ్ టైప్ ఆఫ్ వేలో మనం బ్యాటరీని అయితే రీప్లేస్ చేయాలి. అంతకుమించి దీంట్లో ఉన్న సర్క్యూట్ని అయితే మనం రిపేర్ చేసేది అయితే ఏమి ఉండదు. తర్వాత మనం బ్యాక్ సైడ్ ఉన్న 2 స్క్రూస్ని కూడా క్లోజ్ చేయడమే. ఇప్పుడు మనం ముందుగా దీంట్లో తీసిన బ్యాటరీని అయితే ఒకసారి చెక్ చూద్దాం. రెండు ప్రోబ్స్ని కనెక్ట్ చేయండి, ప్లస్ అలాగే కామన్కి బ్లాక్ మైనస్. వోల్టేజ్ DC 20లో సెలెక్ట్ చేసుకుంటాం. సో బ్యాటరీ యొక్క ప్లస్కి రెడ్ని కలపండి, మైనస్కి బ్లాక్ని కలపండి. మనకు వోల్టేజ్ అయితే మీరు చూడొచ్చు 1.72 9 వోల్ట్స్ బ్యాటరీ అండి. ఇది మనకు 1.72 ఉందంటే మనకు వర్కింగ్ అయితే జరగదు. సో ఈ విధంగా మనం బ్యాటరీని అయితే రీప్లేస్ చేసి మల్టీమీటర్ని అయితే మళ్ళీ యాజిటీజ్గా వర్కింగ్లోకి తెచ్చుకోవచ్చు. సో ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరి ఇంట్రెస్ట్ వీడియో కోసం సైన్స్ ప్రాజెక్ట్ ఛానల్ని సబ్స్క్రైబ్ అయితే చేయండి. ఓకే ఫ్రెండ్స్, బాయ్.